นี่ดับเบิลวรฤดี อุปชัยเนาะค่ะเนาะ เดินทางมาจากโมบายอีสานเหนือเนาะค่ะ สาขา 1 ของเฮาค่ะ มื้อนี้สิมาติดตามผู้ป่วยเนาะค่ะ ที่เพิ่นได้ทานโสมโกของเฮา ว่าเพิ่นชื่ออิหยังเนาะค่ะ เพิ่นอยู่บ้านใดค่ะ มื้อนี้ก็มาฮอดบ้านเพิ่นแล้วเนาะค่ะเนาะ ค่ะ ตามมาเลยค่ะ สวัสดีค่ะ เห็นอุ้มขวดโสมอยู่นี่ แต่ก่อนนี่ พี่เป็นหยังมาคือได้กินแล้ว อยู่บ้านใดคะ ชื่ออิหยังคะ แนะนำได้บ่คะ บุภา บุญศรีจ้า บ้านทรายน้ำผึ้งจ้ะ ตำบลม่อนจันทน์ค่ะ แต่ก่อนน่ะจ้ะ เริ่มเป็นความดัน ความดันแล้วก็มาเบาหวาน ค่ะ ก็เลยมารู้จักกับตัวนี้นะจ๊ะเนาะ ก็เลยมาลองทดลองกินเบิ่งนะ ค่ะ ก็ดีขึ้นจ้ะ ไปหาหมอเทื่อแรกก็ว่าไคแหน่ ไปเทื่อสองก็ว่าไคแหน่ ไคขึ้นจังซี้นะ อันแล้วก็หัวเข่านี่ก็ก๊อกแก๊กก๊อกแก๊กนี่ก็หายไปเลย สายตาบ่ดีจังซี้ก็มันก็สิไคไปเลย ค่ะ นี่จ้ะ บัดนี้ได้ยินว่าทานโสมโกนี่ พี่ดีขึ้นแล้ว คือได้ยินข่าวว่าทานเบิดบ้านบ่คะ เบิดครอบครัวเลยบ่คะ เบิดครอบครัวจ้ะ ทีแรกลูกชายลาวสิเป็นวิดเนาะ ยามมื้อแลงลาวสิวินก้มหัวคุซูแม่วินแม่วิน ค่ะ ขนาดบ่ทันได้เฒ่าเท่าแม่เด้นี่ นี่ก็เลยกิน กินนำแม่ลองเบิ่งบ่ แกกินแล้วแกว่าไค บัดนี้พ่อใหญ่ลาวเป็นลำไส้เป็นอิหยังจังซี้นะ เป็นลำไส้เป็นนิ่ว ลาวเป็นอิหยังแหน่จังซี้ ลาวก็กิน ลาวก็ว่าลาวไคลำไส้ ค่ะ แต่ก่อนนี่ทานของหมักของดองสิบ่ได้เลยนะ เดี๋ยวนี้ทานได้หมด เดี๋ยวนี้ทานได้เบิด แม่น แล้วคุณแม่ คุณแม่ที่ว่าเพิ่นทานน่ะ เพิ่นเป็นอิหยังมาคะ แม่ลาวสิเป็นความดันคือกันเลย เป็นความดัน แม่ คือจั่ง เป็นความดัน แล้วก็เป็นตุ่ม คือตุ่มขี้กระดอนอิหยังซี้นะ ค่ะ คอนำ แล้วก็เป็นอ้อเปาะไอ้แปะทั้งนั้นนี่ ค่ะ มันสิยุบลงเลย ยุบลงเลยบ่คะ แม่น ตอนนี้ยุบลงเลย คือว่ามันขาดออกไปเลยแม่นบ่คะ ตุ่มที่ว่ามันขึ้นมาแล้วค่ะเนาะ หน้าตาลาวก็ดีขึ้น สดใสแข็งแรง โอ้ สุดยอดอีหลีเนาะค่ะเนาะ สุดยอดมากเนาะค่ะ แล้วบัดนี้ พี่น่ะ ทานแล้วนี่ พี่รู้สึกว่าดีขึ้นเนาะค่ะเนาะ แล้ว แม่น พี่ยังจะทานต่อไปบ่คะ หรือทานต่อไปเนาะค่ะ เพื่อสุขภาพเนาะค่ะเนาะ ค่ะ นี่ล่ะค่ะ มื้อนี้ได้มาติดตามบ้านพี่บุภาเนาะค่ะ พี่บุภาเพิ่นได้ทานสมุนไพร ตอนนี้ดีขึ้นมาเบิดครอบครัวแล้ว บ่ว่าสิเป็นแม่เป็นสามีเนาะค่ะ ค่ะ ขอบคุณ ขอบคุณนะคะ ขอบคุณสำหรับโสมสมุนไพรเกาหลีตังกุยจับของเฮาเนาะค่ะเนาะ ที่ว่าได้ผลิตภัณฑ์ออกมาให้ชาวบ้านชั้นสามัญชนเพิ่นได้กินได้ทานเนาะค่ะเนาะ วันนี้สุดยอดอีหลีค่ะ สวัสดีค่ะ